Hi, I am Ankur and this is Todo TXT episode 136. An odd day of Hongbu and Nolbu part 2. So Bumgyu, I think, just found out. Like, they weren't very clear whether he actually found out and they are going to deny it, or like they are going to admit. Like, oh yeah, we were doing this and they are going to change now. I'm not sure what's going to happen, but it's going to be interesting. Like, if you want to watch more videos or if you want to support this channel, you can on Patreon. There are various videos available for TXT and for other groups. If you want to check it out, the link is in the description. Now, let's see this.자, 후드치 토너먼트. 아, 이거. 배추! 잘 나겠어. 이거 진짜, 아, 뭐야! 아! 두퍼포커리! 두 번째 게임은요, 단체 닭싸움이고요. 근데 이런 거 알지? 수빈이 형이 잘하는 거. 1대1로 수빈이 형 이길 수 있겠어? 나 못 이겨. 오케이, 오케이, 오케이. 와! 가자! 가자! 쟤 뭐야? 쟤 뭐야? 두손 고쳐도 끝이야, 두손 고쳐도. 빨리 이쪽 나와. 아빠 이쪽 나와서 정금만 하자. 어, 방금 두손 살았다. 리듬이 제일 걱정이네. 그러니까. 막, 세븐지! 그리고 연준이 형 살이 많이 빠졌기 때문에 사실 체급상 유리한 게 하나도 없어. 으야! 오! 아이고. 아, 이거 불리한데? 다리가 안 보여. 들배지기! 아니, 다리가 안 보여. 와, 봐봐! 뭐야! 영윤아, 너 나랑 해보자. 오케이? 나 여기서 이기면 나랑 자리 바꿔줄게, 해줄게. 들었죠? 들었죠? 와! 바꿔주세요. Let's see. If they can actually fool him, I doubt it. I think he knows and they won't be able to deny it. But let's see. 뭐 얘들아, 근데 나온. 아! 아, 알았다! 아, 나 생일이라고 지금 다 져주네. Will they deny? 아, 이상한데? 아, 뭐냐? 그러면 저 뭐냐? 저 지훈이가 지금 2등이에요? 아, 지훈이 3등. 네. 아니요? 나 안 그랬는데? 나 한 적 없는데. 아, 저 지훈이 안 합니다. 그랬어. Okay, so they just moved past it. 뭐요? 그냥 재미로 한 거 아니었어요? 자, 원래대로 돌려주세요. 네. 휴닝 1등이지 뭐. 휴닝아. 이벤트 게임이었는데. 너 평생 그렇게 살아. 한 번은 나락한다, 너. 자기 1등 너무 많이 했어. 맞긴 해, 솔직히. 1등 휴닝카이, 2등 태연, 3등 공규, 4등 수빈, 5등 연준. Okay, so 태연 will get punished. Or is it that he has to be the final winner? Not in every game. So, and Taeyun will not be punished. 아, 수빈 오윤주. 나 원래 이렇게 날카지 않았는데. 야, 그래도 형 많잖아요. 그래. 이번 한 번만 양보해줘요. 넙. 뭐야, 어떡하지? 네 번째 게임 뭔가요? 네, 몸으로 말... 네가 해요. 네 번째 게임 몸으로 말해요. 해요. 아, 해, 너. 상대방이 몸으로 표현하는 제시어를 맞히는 스피드 퀴즈입니다. 제시어 담당 1! 도전자 1! 출제자 3! 제시어 담당은 도전자가 정하고요. 자, 지금 1등은 박씨 3개고 2등은 박씨 2개, 4등은 박씨 1개, 5등도 박씨 1개입니다. 네, 휴닝이요. 제가 먼저 도전할게요. 근데 맞히는 사람이 점수가 올라가는 거 아니면 출제자가 올라가는 거예요? 아니, 맞히는 사람. 맞히는 사람이. 그러면 못 맞추게 하면 되잖아요. 에이, 제대로 해줘야지. 오케이. 너 나한테 페어플레이 안 했는데 나 왜 페어플레이 안 해? 나 더럽게 갈 거야. 나 몰라. 제가 몸으로 할게요. 아, 몸으로 한 사람이. 아, 스케치북 드는 사람 한 명, 몸 세 명이죠. 자, 범규 형 스케치북 드세요. 너 유배.
아우, 나 오는 길에 사고가 났나? 아, 좋아. 아, 큰일 날 뻔했네. 되게 오늘 고전적인 게임들이 많다. 그러니까. 근데 이런 게 재밌다. 주제가 국내 영드엔이에요. 국내 영드엔? 영드엔? 네. 국내인데 어떻게 영드야? 네? 그러네. 국내 영화 드라마. 아. 영화 드라마. 아. 자, 3분 그거 시작해 주세요. 네, 말도 안 되는 거예요? 아, 그럼. 의상화 정도만? 어. 의상화 정도만. 나 근데 국내를 아, 내가 많이 알아. 나 진짜 많이 알아. I don't know much Korean content either, so it's going to be hard. 나 영화 드라마 잘 모르는데. 아, 내가 많이 안 나고. 팀을 믿어. 실은 다 죽었고 지옥에 입술 튀어나온 거. 어, 저 화장실 좀 갔다 올게. 아, 스케치북 들고 있긴 한데 시간 가는 거죠? 아, 까비. Did you really think, oh, I will just go to the bathroom while time is running? 범규, come on. 술을 아주 범규 기가 막혀. 진짜 가고 싶은데. 준비 시작. 트레인 투 부산. 키니카의 워킹 데드. 아니야. 부산행. 그렇지. 야. 아, 껌이죠. 술을 내버려. 야, 하늘 위로. L V. 하늘 위로. 나 하늘. You did the title song, like the opening. Come on, you have to remember. 이렇게. 마리오. What? 슈퍼 마리오 브라더스. 패스 뭐야? 나 혼자만 레벨업. They're passing on solo leveling. Like what about the promotion? 아, level up. 헉. 저게 뭐지? 아, 아. 저는 이해를 잘못한 거야. 아니 비슷한 거 있어. 주술의 전? 아니 카야 너 이거 알아? Like you can say Jujutsu Kaisen, but 아 기생충. 어, 그렇지. 아마 아니야 잘. Also, how do we get that from like? Jujutsu Kaisen. Like, maybe because of Sukuna? Sukuna did that one time, I guess. Who else? No one else does that in Jujutsu Kaisen. Right? Like Deidara from Naruto does that. Like, the hand, the tongue in the mouth. Like, Jujutsu Kaisen does not have a tongue in the hand. Like, I don't think I've ever seen that. 괜찮아. 괜찮아. 너 하면 도와줘. 아, 근데 하고 싶었어. 스파이더맨 베놈? 베놈. 아, 베놈. 스윗 베놈. 스윗 베놈. 스윗 베이스볼. 스윗 하우스. 아니. 스윗 홈. 야. 나 모르는데. My pace. 왕관. And penthouse. I can see you. 아, 패스. 뭐야? 관상. 아, 관상. 피라미드. 꼭지점. 뭐야? He? Soobin is just enjoying hitting Taeyeon. Gorilla? King Kong? 진짜. 뭔데? 피라미드 게임이라고 하면 너무 좋아. 아, 피라미드 게임. 어. 왠지. Boyhood. 오, 좋다. 뭐야, 이게? 뭐야? 아니! 어, 봐봐. 나 이거 몰라? 뭐, 뭐야? 아, 소년시대. 소년시대. 이거 몰라? 뭐야? 몇 개예요, 휴닝이? 아, 너무 어려워. 저 미국인인데 왜 국내. Sure. Like, you are an American, right? 시발탄 미국인. 그러네. 성격적 미국인. He's American when he needs to be. 아, 근데 내가 세 개밖에 맞췄구나. 나 많이 맞춘 줄 알았는데. 야, 1분당 하나 맞춘 거야? 나 레전드. 이번엔 태현이. 야, 너가 출제. 나 출제. 아니, 태현이가 고르는 거죠. 아, 나 몰라. 네가 출제. 아니야, 너 들어와. 너도 얘기해야지. 형이 제 형이. 그래. 오케이.
제 천재인데 저거 몸으로 하는 거. 나를 빼면 안 되지. 주제는 말해. 주제는 속담입니다. 오케이. 아, 너무 어렵다. 아, 태연이 내가 들어갈까? 아니. 할게요. 시작. 어, 야야야 봐봐. What comes around goes around. 야, 그냥 이것만 하면 돼. 가는 말이 고와야 오는 말이 곱다. 오케이. 어, 어. 돌다리도 두드려 보고 건너라. 어, 어. 아, 형. 그 소리. 깡깡깡깡. Just put your ear to the wall. At the end. Put your ear to the wall. 깡깡. 낱말은 새가 듣고 반말은 지가 듣는. 야야야야야. 태윤, 태윤 is very good at guessing. 깡깡깡. 까마귀 날자 뱉어. 어, 어. 고양이 목이 방울 걸기. 오, 이 많이 한다. 잘하라. 오, 이 많이 한다. 잘하라. Keeping up with the Joneses? That's a proverb? Okay. I can't possibly understand what that means. Keeping up with the Joneses. Like gossiping, like. 망둥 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 망둥. 어. 아 이거는 너무 너무 직접적이다. 수모 같은 망둥이도 뛴다. 봐봐. 살살. 아 저쪽에. 아 장군. 아 정답을 얘기해. 아 신나가지. 아, 아. 소 읽고 외양간 고친다? 마. 아 이게 웃겨서 집중이 못하겠어. 마. 소비의 경인. 아 이게 생각이 안 너무 웃겨갖고. 어. 잠시만 봐봐. 아. 당신 바치 수상. 리얼! 아, 그거 벌써 끝났어요? 아, 너무 잘한다. 아, 근데 웃겨서 집중이 안 돼. 예. 제가 할게요. 오케이. 네. 자, 이것도 속담이에요, 속담. 아, 속담이야. 또 속담이야? 네. 준이 형 큰일 났는데. 바로 합니다. 아, 준비. 하시자. 어. 진짜 먹어놨다. 키... 아, 저런 느낌이었구나. 도토리 키재기. 오! 닭, 개. 닭 쫓는 게 지붕 본다? 지붕 올려다 본다? 지붕 쳐다본다? 야야야. 난 넣고 기억 잡으려나? 아, 왜 이렇게 잘해? 속담 정답? 잘하는데? 아. Many a mickle makes a muckle. Okay, these are interesting. 티끌 맞으나? Okay, like, Sobin is pretty good. Like, I don't know how he's getting these, but sure. 호랑이 개. 하루강아지 법무사인지 모른다? 아, 오케이. 고릴라. An innocent bystander suffers a side blow in a fight. 야 잘한다. 아 형 미쳤다. You are funny. I'm not sure about good. Like Sobin was somehow really good at guessing. Like but you were more funny than accurate. 야 이거 모를 수가 없네. 잘하는데. 예. 그거 어떻게 수준이었을 것 같아. 얘가 아직 한 번도 못 해본 사람. 나 안 했어. 오케이. 해외 영화 드라마. 오케이. 아, 준준이 형 잘하는 거다. 좀 갈게요. 준비 시작. 해리포터. 해리포터 마법사 아이돌. 간다. 분노 집중. 깜짝이야. Good job.
get out. 너 나가. Get out. 아, get yeah. out. Get out. 어, 어. 네이버. 구글. 서치. 네이버요. 어, 어. 아, 그래, 오케이. 이게 낫겠다. What is this? 이 노래 뭐였지? 순간 더 남아. 오늘 셜록. 아, 셜록. 아, you are not allowed to speak, right? Come on. 기침. 셜이 원래 기침 원래 기침 셜이라고 아, 이렇게 합니다. 와, 갑자기 생각이 안 났어. 어, 어, 어. 라라라. 해피리 에버부터. 라라랜드. 어. 라라랜드. 잘한다. 어, 어, 어. 아니야. 네, 그 정답 공개잖아. 아, 매드맥스. 어, 매드맥스. 멍청이. 어, 봐봐. 형 봐봐. 헤닝카이. 넷플릭스. 아, 김연이 형이. 어떻게 알아? 이렇게 알아? Wait, what happened to the previous one? Did I miss it? Mad Max. Okay, he said it. Mad Max. 어. 멍청이. 어, 봐봐. 형 봐봐. 헤닝카이. 넷플릭스. 아, 김연이 형이. 어떻게 알아? 이렇게 알아? 이거 어떻게 맞힌 거야? 역시. 어. 아. 아, 뭔데 뭔데? 슈. 어, 어, 어. 자, 야. 아, 아. 오, 굿. Mannered man. You are not allowed to talk. Since when are they allowed to talk? Mannered man. 그냥 명언대사. 잘 맞춘다. 아, 아 이거 진짜 왜 너무 잘한다. 그러니까 왜 모를 수가 없어 여기서 보고 있으면 미친 수준이야 이거. 아, 저 안 맞추고 그냥 계속 문제 내고 싶어요. You must win. 아, 까미. 제가 하면 될까요? 자. 국내 노래입니다. 오, 오케이. 어, 노래 망했다. 저 완전 팔아가지고 잘 해볼게 우리가. 국내 노래 잘 낼 수 있죠? But how are they going to make him guess? Like you can give him easy words, yes, but he still has to guess. 망했다. 저 완전 해외 팔아가지고 잘 해볼게. We'll do our best. Bumgyu should get 11 plus songs right. That's going to be hard. I'm excited to see how they are going to make him win. 우리가 국내 노래 잘 낼 수 있죠. 그래도 K-pop 잘 아시는 분들이 있으니까. 그래요, 그래요. 자, 시작합니다. March 13. 어떻게 잡아야 되지? Did they practice beforehand? Ah, so they are just going to lie. They're just going to lie that that's the right, he got it right, okay. Makes sense. Uh-huh. Oh, 어떻게 잡아야 돼? 다시 할까? 내가 안무가 생각이 안 나. 댄스 the night away. Is he going to believe that they took so long to do Dance the Night Away? Like, that's like the easiest, most memorable dance. Oh! Dance the Night Away. Oh. Oh. Great! Wow! You got it right, Bumgyu. Soju 한 잔. 빨리. Birthday. Come on. 이거 어떻게 해야 되지? 이거 패스. 어, 뭐야? 여보세요 나야. 어, 나 알았는데 그게 소주 한 잔이잖아. 여보세요. 아, 여보세요. 자, 다음. 야, 너무 어려운데? 오. 오! 아, 이거. 어?
아니 그만 가까운 곳이 럼뷰 가까운 사람들 run? 야 오오오 저 맞춘 거죠 이거? 어 어어 아 하이보이 하이보이 그냥 노래를 부르는데 그냥? 근데 노래 부르는 거 아니야 그냥? 아 우리 집으로 가자 그렇지 오 이거 했었는데 우리 나 이거 알아 나 이거 알아 어. 아 엄마 아 작은 것들 위한 시 그럼 아야 최신 대 필링 아 he hasn't got on yet really like these are like the okay 딱. sure 은교 아 너 아 얘 진짜 나 야 잘한다 아 매니아 저걸 쳐야지 뭐해 아 밤냥개 잘한다 언니가 일단 소파 소파 까비 또 누구 남았어요? 끝났어 아 이번엔 좀 어려웠다 근데 좀 더 He looked back right? 까비 또 누구 남았어? 소파 소파 까비 또 누구 남았어요? 끝났어 아 이번엔 좀 오케이, he still hasn't got on. 좀 더 하고 싶은데. 몇 개 맞췄어요? 저 한 6개? 응? 그거보다 많이 맞추지 않았어? 그거보다 많이 맞추지 않았나? 11! 오! 그렇게 많이 맞췄어요? 우와! 예! 10개. 아, 10개 누구였지? 저입니다. 아, 근데. 아하. 오늘 이런 투도 좋다. 왜? 오케이. 뭐가 좋아? 작은 공간 안에서 분량 쫙쫙 나오고 인정 이런 쪽도 좋다 굿 버리 굿 버리 나 잘한 거 같은데 사생이네 내 거가 뭐야? 제일 많은 게 네 거니까? 딱 봐도 이거네 이건 좀 너무한 거 아닌가? 그거 휴닝카일 거 아니야? 이게 내 거 내가 진짜 귀한 거거든 웃는 거랑 선글라스 두 개 바꾸죠 이득이네 야 근데 이거 내가 봤거든? 이거 밑에 쳐도 절대 답 안 나오고 여기 쳐야 돼 아 이 테이프들 쳐야 돼 그만큼 우리가 제구가 돼? 맞출 수 있나? 네 순서 어떻게 상관없어요? 아 그럼요 네. 한 개씩 하나씩이에요 Was that actually a mistake? Or did he do that on purpose? 너 진심으로 던진 거지? 어 심지어 한 두 개 던지지 않았나? 세 개 던졌어 와 아 야구 던질 식으로 이렇게 잡았어 와 진짜 진짜 그냥 바로 앞에서 해라 바로 앞에서 바로 앞에서 할게요 그냥 좋은데? 오! 오! 오. 아, 이게 왜 먹지 있어 와 나 너무 못한다 진짜 와 아 나 팔 아파 아니 이거 왜 땄어? 오! 아! How are they going to make it open for Bumgyu? Is there something inside that makes it open? Like, how do they make sure it's Bumgyu? 좀 좋아 이거. 우리 이거 오늘 안에 녹화 끝나는 거지. 자, 해주세요. 오케이. 오! 뭐야 나 나 아니 와 나이스 야야야야 아 왜 이래 다들 와
네 명이 다 놓쳤어? 이제 본격 놓친다. 아, 샷 유료 왜? 아가씨 유료 왜? 아, 샷 유. Look at Kai's face. 유료 왜? 아가씨 유료. Oh no, we all have to miss again. 유료 왜? 아가씨 나다어 오. 현준, 현준, like, yeah, I understand it's hard, right? It's hard to not open. Sure. Yeah, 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 어쩐지 오늘 1등을 너무 많이 하더라. things did not go as planned at all. Lots of money. Okay. 오늘 네 날인 줄 알았지? 네가 잘한 줄 알았지? 아, 다 저한테 저 준 거예요? Yeah. 우리 어제 미팅이 그거였어. 뭐? 이거. 네가 잘한 줄 알았지? 와, 나는 내 능력치가 되게 올라간 줄 알았지. 그 아까 그 스케치북 줄 수 있어요? 난이도가 마일도 안 됐어. 왜? 권경 한번 열어봐요. 왜? 9월 13일 범기야 축하해. 아니 우리가 이걸 보고 기대를 어떻게 되냐고. 그래, 그래서 휴닝이 중간에 딱 깨달았어. 네가 어, 내줘야 돼. 내가 내주는 게 그래서 내가 내줬어. 뒤에. 오 감동이야. 뒤에 편지도 있더라고. 오. 사실 어제 미팅하면서 우리는 게임 다 미리 알고 있었는데 가장 문제였던 게 씨름이었어요. 그래. 왜? 너한테 져줄 수가 없으니까. 아 져준 거 맞아? You are too weak. 아닌 것 같은데? 벗은 거지. 다시 하면 이기지. 그래서 아까 그 씨름할 때 그 화면에서 저랑 권경만 나왔을 때 권경이 부전승 제발 부전승하게 해줘야 했는데 내가 부전승해가지고 진짜로? 해서 나 뒤에서 망연자실하고 있어. 와 오늘 너무 재밌어. 이거 후드 붙일 때도 형의 보기끔은 좀 옆에 붙이고 남의 보기가 뒤에서. 야 나 그때 무슨 생각했는지 알아요? 저 무슨 생각했냐면 자 제 거 딱 만져보고 거의 그래도 최대한 뒤쪽에 있고 딱 만져보고 오케이 내가 이기네 이러면서 이러면서 엄청 열심히 했는데 뭐에 다리 다 떨어졌어 왜. 하여튼 그렇게 했는데 아 이게 다 짜고 치워진 거였구나. 아 근데 아까 너가 약간 장난 반 진단 반으로 어 이거 딱 알았다 나 오늘 생일이어서 1등 시켜주는 거구나 이랬어. 깜짝 놀라. 그때 그래서 잠시 싸했어. 다 말을 못했어. 그래서 그 범규 형이 우리가 한 마디 했더니 내가 잘한 거야? 아 아니구나. 단순. 어우 너무 감사합니다. 생일 축하해요. 축하해. 감사합니다. 아 1등 시켜주는 거요. Yeah. And the field. 어떡하나? 근데 이거 감안해 주면 안 돼요. 1등 많이 시켜줬는데. 몰랐잖아요. 어, 저게 뭐야? Penalty. 와. 다시 입으세요. 와. 이게 다 뭐야 이거? 범규는 바보야. 진짜. Tomorrow by Together의 보물에서. Tomorrow by Together의. That's the punishment. 와. 바보. How is that a punishment? 아 진짜요? 되게 뭐 꽈져 먹고 해요? 해피 버스데이. 네, 투두 역사상 최초로 촬영단 멤버 생일을 맞이했습니다. 이를 기념하여 2024년 3월 13일 최범규 씨의 생일 파티를 시작합니다. 주인공 입장! 빰빰빠밤. 네.
범규 씨의 생일을 축하하기 위해 정말 많은 분들이 자리해 주셨는데요. 모두 앉아주시기 바랍니다. 아, 축하드립니다. 축하드려요. 축하드립니다. 또 귀한 분들이 또 제 생일을 축하해 주러 오셨습니다. 여기 왕자리에 앉으세요. 아, 또. 그러니까 이 유치한 곳에. 이렇게 귀한 곳에 누추한 분이. 자, 여기 뭐 나오나요? 아, 여기 뭐 나오니까 이렇게 있겠네. 그럼 오늘의 주인공, 투모로우 바이 투게더 최범규 씨의 양력을 소개하겠습니다. 재밌게 봐라. 최범규 씨는 2001년 4월 13일에 대구에서 태어나 2019년 3월 4일에 무려 투모로우 바이 투게더란 그룹으로 데뷔에 성공했습니다. 데뷔한 해 온갖 신인상들을 휩쓸고 와우! 2022년엔 무려 인생 첫 새우 먹기에 성공을 하며 새우를 먹었어? 멋있다! 멋있는데? 이렇게 멋진 인생의 사람 최범규 씨 앞으로의 미래도 우리 모두가 함께 응원하도록 하겠습니다. That's his life story? Okay. 다음은 연준 씨의 축사가 있겠습니다. 아, 제 축사. He's busy eating cake. 축사. 나오네. 뭐 결혼식이야? 네, 결혼식. 아. 좋아, 좋아. 너희끼리 많이 준비했구나. 네, 오늘 축사를 맡게 된 연준이라고 합니다. 축사는 뭐 제가 뭐 따로 준비하진 않았어요. 그냥 이 자리에서 느끼는 그대로 제가 하고 싶은 말 그대로. 그게 제일 중요해. 우선은 생일을 맞이해 굉장히 기고만장해진 우리 범규 씨. 오늘만큼은 제가 봐드리고 싶네요. 아하. 오늘 너무 귀엽고 오늘 너무 잘생겼어요. 그리고 오늘 너무 게임도 잘했고 집중 안 하는 모습이 여전히 짜증나지만 그럼에도 여전히 귀엽고 멋있는 범규 씨의 모습을 보고 있습니다. 아, 제가 어떡하지? 네, 하여튼 많은 분들께서 우리 범규 씨가 태어난 오늘을 축복해 주시고 기뻐해 주시고 같이 즐겨 주셨으면 하는 마음이 있습니다. 네. 빨리 오늘이 저는 끝났으면 좋겠고요. 내일부터는 I hope today ends soon. Sure. 원래 하던 대로 범규를 조금 갈구고 때릴 수 있었으면 좋겠습니다. 감사합니다. 좋습니다. 아, 감동적인 축사 감사합니다. 네. 다음은 축가가 있습니다. 축가. 축가 충무에 수빈 씨와 휴닝카이 씨가 수고해 주시겠습니다. 박수. 아플로드. 아, 나 너무 감동이야 지금. 네. 마이크는 필요 없고요. 저 반납할게요. 네, 충무가 봅니다. 충무. 야, 똑바로 서라. 노래 주세요. 야, 쟤는 왜 이렇게 멍청하게 생겼냐? 진짜 멍청해 뭐. 아, 사비부터 사비부터. 아니. 에이, 에이. 강아지 출동해요. 범규야. 야, my reaction is Bumpy's reaction. 박수. Go away. 야, 애들이 이렇게 진심이야 내 생일. 네, 맞아요. 멋진 무대를 보여준 두 분께 다시 한번 큰 박수 부탁드리겠습니다. 고생했다. 자, 이어서 고생하신 모든 분들을 위해 화려한 생일상 드리겠습니다. 생일상 들어주세요. 아, 잠시만요. 아, 저 한 말씀 해도 될까요? 예, 예. 네, 아, 일단 우선 우리 범규 씨 또 한 번 생일을 진심으로 축하드리고요. 오늘 또 좋은 날이지 않겠습니까? 맞아요. 또 우리 범규 씨가 또 초콜릿을 많이 먹었잖아요. 목마르진 않으세요? 아, 지금 커피가 좀. 커피 땡기시죠? 커피 안 땡겨요? 땡겨! 커피 안 땡겨요? 땡겨! 커피 안 땡기세요? 오케이. 커피 안 땡기세요? 커피 안 땡기세요? 땡깁니다. 제 왼손에 쥐어진 요 카드를 이렇게 커피를 긁어볼까 합니다. 실제 본인 카드인가요? 실제 제 카드입니다. 여기 보시면은 여기 초이 연준이. 오! 진짜 당연합니다. 초이 연준 써있거든요. 제가 여러분 오늘 커피 쏘도록 하겠습니다. 오케이. 연준이 형 멋져!
멋있다. 좋아 좋아. 네, 정말 좋아 좋아. 아 네 감사합니다. 너무 좋은 날인 만큼 제가 커피 주도록 하겠습니다. 감사합니다. 네, 감사합니다. 커피 좋아요? 예 네, 커피 좋아요. 자 그렇다면 화려한 생일사 들어와주세요. 하나 둘 셋. 우와. 이야. 우와. 와 진짜? 범규 씨가 좋아할 만한 걸로만 저희가 준비를 했습니다. 우와 대박스. 와 대박. 어디 좀 마음에 드실까요? 너무요. 마음에 들지. 앞으로 생일 매일 했으면 좋겠다. 드시고 싶은 만큼 집에다 드시면 될 것 같습니다. 아 그럼요. 아 여기 너무 맛있겠다. 너무 맛있겠다. 아 메뉴 대박이다. 실례? 이게 실례 좀 남기고 싶어요. 와 진짜 맛있겠다. 야 기가 막힌 걸로 준비했네. 어, 샐러드 이거 진짜 맛있겠다. 아, 범규 덕분에 잘 먹는다. 아, 그래요, 그래요. 와, 뭐부터 먹을지 고민돼. 맛있겠다. 이건 뭐야? 와, 근데 진짜 너무 맛있겠다. 아, 너무 행복해요. 야, 잘 먹겠습니다. 고맙네. 범규 오늘 뭐가 제일 재밌었어? 나? 씨름. 그리고 스피드 퀴즈도 너무 재밌었고. 아 근데 나 씨름 태연이랑 진짜 제대로 한번 해보고 싶어. 제대로 안 한 척해. 아니야 나 올라가면 범규랑 붙을까봐 그냥 준 거야. 그라치고 있네. 아 리얼로? 눈치 챌 만한 순간 있었어. 여기 어? 너 오늘 뭐 눈치 아무것도 됐어? 나 너 되게 내가 컨디션이 좋은 줄 알았어. 나 그때 되게 조마조마했어. I was just that awesome. I thought I was just that awesome. Yeah. 근영이가 씨름 1등하고 순위 바꿔주겠다 했을 때 약간 어 이거 괜찮나? 근데 나도 하면서 이건 좀 도박이다 싶었어. 무리수 돼 싶어서 빨리 바꿨는데. 근데 그럼 너 나랑 진지하게 한 거야? 나 진지하게 했으면 형 그냥 바로 넘기지. 엔진이 형도 수빈이 형한테 그냥 uh-huh. 다리 딱 걸었는데 달린 거야? 가만히 있던데? 어. 자꾸 이렇게 뚝뚝 뭐가 치긴 하는데 딱히 타격은 없었어. 아 맞다 그때 위험했다. 그 문제 낼 때 알지? 막판에 이제 백지밖에 없는 거야. 그걸 딱 끝났는데 딱 끝나자마자 범경이 뒤돌아봐가지고 백지인데 바로 이렇게 하면서 이렇게. 아 진짜? 나 아예 몰랐는데? 그리고 소주 한 잔에 맞췄는데 또 연준이 또 여보세요를 하는 거야. 아, 그러니까 나 그때 깜짝 놀랐어. 그래서 아 그거 누구 없어라고. 근데 그 곡이었구나. 우리가 어제 걱정했던 게 하필 너라서 다른 멤버들 좀 그래도 1등 하려는 의욕이 있는데 너는 1등이 뭐 그냥 웃기려는. 야 맞아 맞아. 그래서 1등 씨가 제일 어려운 멤버다. 걱정했어. 나 근데 저 은근히 1등한 전적 많지 않아요? 전적 많아. 전적 많아. 어때요 좀 만족스러운 생일이에요? 응 대만족. 다행이네. 범규 이번 생일 좀 좋겠다. 엄청 여기저기서 축하 많이 받아. 그러니까 이번 생일 거의 힘없이 축하 받았는데. 그러니까. 그래 나는 조금은 그래도 범규가 지금 축하받아서 다행이다 싶은 게 너 재작년이었나? 응. 같이 격리 시설에 갇혀 있을 때 네 생일이 지나지 않았냐? 맞아 어, 맞아 맞아 맞아. 맞아. 와, 나 그것 때문에 조금 좀 마음이 좀 아프긴 했었거든. 형이 뭔데 형 마음이 아파? 내가 마음이 아파야 돼. 아니 생일관을 못 들여서 마음이 너무 아팠다. 네 잘 먹었습니다. 잘 먹었습니다. 감사합니다. 맛있다 맛있다. 형 자꾸 어딜 가? Bringing a gift? 태연이 뭐 해야 돼요? 코, 나 코만 좀 빨리 풀려고. 아, 코 풀려고. 어. 이제 하나하나 의심하게 되네. 야. 범규 씨 먼저. Yeah, they're definitely thinking something, right? 있어야 돼요? 뭐야, 진짜. 진짜 뭐지? 나도 모르는데. 나 기억 안 나. 아. 뭐야, 이게? 세종.
아, 월급만? 월급. 아, 나 생각나. 아, 자. 아, 진짜. 아, 유난이야 이거. 자, 여러분 모두. Is everyone going to give him a foot bath? Okay. 밥은 맛있게 드셨나요? 네. 여기서 끝이 아닙니다. 이왕 축하해 주는 거 확실하게 축하해 줘야죠. 다음은 최범규 세족식이 있겠습니다. 와. 발 만져야 돼요? 아, 진짜. 한 명 한 명 순서대로 1분씩 씻겨주면서 범규 씨에게 고마운 점이나 덕담 등을 말씀해 주시면 됩니다. 와, 진짜. 얘들아, 뭐 고마웠던 거나 씻기는 순서는 범규 씨가 직접 정해주시면 감사하겠습니다. 오케이. 아, 8월 14일 기대할게요. 8월 14일 기대하겠습니다. 이렇게 한 번씩 넣으면 되는 거죠? 아니, 한 명씩 1분씩 해줄 거예요. 아니 짜증나네. 야, 동시다발적으로 해 얘들아. 그냥 빨리 냄새 좋게 이거 참기로 한 번 해요? 그러면 범규 씨가 정해주세요. 오른발 휴닝카에 왼발 최수빈. 그렇게 자, 누가 한 명 이로마 노래 좀 불러봐라. 노래를 부르라고? 당당당당당. 자, 시작하겠습니다. 1분인가요? 4분 하실 거예요. 가만히 좀 있으세요. 꼭꼭 해봐, 꼭꼭. 네. 꼭꼭. 가만히 좀 있으세요, 가만히 좀. 가만히 좀 있으세요. 고생이 많았어요, 고생이. 고생이 많아. 간에 피로가 많이 쌓이네. 고생이 많았어요, 고생이. 아, 그동안 고생했다. 아, 너 조용히 가만. 케이지 수빈 뒤져. 뒤져버린다. 조용히 가만. 케이지 수빈. 벨 수빈 다. 뒤져. Verb 1 to dye your hair. Yeah, no, I don't think he meant that dye, okay? 찢어버린다, 페이지. 덕담이나 고마운 점. 아, 그래, 우리 연준이 형부터 한번 해볼까? 우리 범규들 고마워, 밝은 텐션으로. 그래. 어, 우리 팀을 살려줘서. 다음 뭐 휴닝이 해볼까? 항상 믿음직스러운 형이 되어줘서 너무 고맙고. 나에게 웃음을 선사해줘서 고마워요. 그래. 너무 사랑스러워, 우리 범규 형. You're welcome이야, 다음 수빈이. You are welcome. 롤 다이아 찍으면 바로 그냥 접고 현생을 좀 더 살아볼래 했는데 어제 너 덕분에 롤 3연패를 하고 좀 더 다이아를 위해서 내 취미생활을 더 오래 할 수 있게 되었어. 나의 롤 라이프를 조금 더 유지시켜줘서 고마워. 오케이, 태연이. 그래, 요즘 안무 연습 때 진짜 형 덕분에 제일 재밌는 것 같아. 인정, 그것도 인정. 요즘 텐션이 미쳐갖고 그것도 인정. 진짜 재밌는 것 같아. 어, 좋다. 야, 아, 향기롭고 좋네요. 오늘은 샤워 안 해도 되겠다. 아? 아, 이게 닦는 것까지 해줘야지. 닦는 것까지? 아, 손이 많이 가네. 자, 여기 손 올려주세요. 네. 네. 닦아줘봐. 아유, 좋다. 맨날 생일이었으면 좋겠네. 야, 이렇게 모든 순서가 끝이 났는데요. 범규 씨 오늘 어떠셨어요? 정말 세상에서 가장 행복했고요. 내일이 생일이었으면 좋겠네요, 정말로. 네? 아쉽게도 네, 생일은 1년에 한 번뿐이고요. 다른 분들은 어떠셨어요? 오늘이 지나갔으면 좋겠다. 아, 뭐 범규가 그 행복해하는 모습 보니까 저도 좋네요. 네, 저도 뭐 마찬가지입니다. 뭐. 예. 그래도 고된 일정 중에서 이렇게 웃을 일이 있어서 다행입니다. 맞습니다. 네. 자, 그럼 마지막으로 범규 씨가 다음 시간에 만나요를 하고 마치 투두를 외치면서 마무리 하겠습니다. 좋습니다. 자, 오늘 덕분에 너무 행복했습니다. 자, 그러면 다음 시간에 만나요. 투두. 고생하셨습니다. 어우, 고생하셨습니다. 고생하셨습니다. 어우, 너무 좋아. 찐 행복해 보이네. 준비를 굉장히 많이 해주셨는데? 여러분도 요리 고수가 될 수 쿠킹! 오케이. 있습니다. 오늘 일단 부딪혀 봅시다. 범규 is the MC? 뭐가 불안한데? 우와! 할 말이 안 하고 있는데?
like, okay, Taehyun is not happy. Like, what are they going to do? What are they making? 전장 아니야? 형은 그냥 내가 발가락으로 해도 이겨. 양파를 이렇게 썰었는데 이게 맞나요? 내 거 먹으면 몇 명 응급실 갈 수도 있는데. 이게 맞는 거야? 이상한데? 어? 이거 쉽지 않겠는데? 네? Okay, I guess Taehyun is not good at cooking. Maybe that's why he's not happy. But others seem very comfortable. Yeah, so next one is going to be cooking, okay? Like, so this was fun. I enjoyed it. And Bumkyu never figured it out. Or maybe he did and just did not show. But I don't think he never figured it out. But this was fun. I enjoyed it. I hope you did too. If you did, like and subscribe. And I will see you in the next video. Bye. Cooking. I think cooking will be fun. Bye.